హలో ఫ్రెండ్స్, నమస్తే. నేను మైథిల్ని. ఎలా ఉన్నారు అందరూ? బాగున్నారా? వాతావరణంలో మార్పుల వల్ల చలి తగ్గుతూ కూడా జలుబుని పెంచేలా చేస్తోందండి. జలుబు, దగ్గులు, జ్వరాలు ఇవన్నీ సీజన్ చేంజ్ అవుతుంటే సీజనల్గా బాడీ మీద అటాక్ అవుతుంటే ఈ ఇంపాక్ట్ ఏమవుతుందంటే జలుబు, దగ్గు, జ్వరం, పొడి దగ్గు, తడి దగ్గు, ఇలాగా కఫం పేరుకోవడం, తర్వాత ఈ చలి వల్ల రక్తనాళాలు పూడుకుపోయి హార్ట్ అటాకులు రావడానికి ఎక్కువ అవకాశాలు కనిపిస్తున్నాయి. అలాగే జరుగుతోంది కూడా. సరే, అయితే ఈ జనరల్గా మాట్లాడే విషయాలు హెల్త్ టిప్సేనండి ఇవాళ. అయితే నేను మైథిల్ని. అందరూ ఎలా ఉన్నారు? బాగున్నారా? విషయానికి వచ్చేస్తున్నాను. ఈ జలుబు వచ్చినప్పుడు అండి, ఒక రోజున వాతావరణంలో ఉన్నట్టుండి మార్పు వచ్చి చలిగాలి ఎక్కువయ్యి ఈ మధ్యకాలంలో రీసెంట్గా ఎలా అయిపోయిందంటే పరిస్థితి, తలుపు తీయడానికి లేదు, తలుపు తీస్తేనేమో విపరీతమైన చలిగాలి, దానితో ఈ కోల్డ్ ఎఫెక్ట్ అయిందండి. చల్లదనం వల్ల సరిగా వాటర్ తీసుకోకపోవడం వల్ల కూడా జలుబు వస్తుంది. అలాగే తీసుకున్నటువంటి ఆహారం సరిగా జీర్ణం కాకపోవడం వల్ల, అజీర్తి వల్ల కూడా జలుబు వస్తుంది. అలాగే బాడీలో వాటర్ లెవెల్ తక్కువగా ఉన్నా వస్తుంది. అలాగే వేడి చేసేటటువంటి ఆహార పదార్థాలను తీసుకున్నా కూడా జలుబు వస్తుంది. జలుబుకి కారణాలు అనేకం. వైరస్ వల్ల కూడా వస్తుంది, వాతావరణ మార్పుల వల్ల కూడా వస్తుంది. బాగా చలిగా ఉన్నా, బాగా పగలంతా ఎండకాచి రాత్రి పొద్దుపోయేటప్పటికి చలి పెరిగిపోయి ఇంకా స్వెటర్లు వేసుకుని దుప్పట రగ్గులు కప్పుకుంటే కానీ చలి తగ్గని పరిస్థితి, రూమ్ హీటర్స్ పెట్టుకునే పరిస్థితి అవుట్కట్స్లో ఎక్కువ కనిపిస్తుందండి. మామూలుగా సిటీస్లో అంటే ఎలా ఉంటుందంటే పక్కపక్కనే ఇళ్ళు ఉండడం వల్ల అంతే ఇంపాక్ట్ ఉండదు. కానీ మామూలుగా అయితే ఈ అవుట్కట్స్లో ఉండేవాళ్ళు, కొండ ప్రాంతాల్లో ఉండేవాళ్ళు, తర్వాత ఇదేంటి కోస్టల్ ఏరియాలో ఉండే వాళ్ళకి ఈ ఇంపాక్ట్ ఆటోమేటిక్గా ఎక్కువగానే ఉంటుందండి. సరే, ఇక జలుబు వస్తే ఏం చేయాలి? విపరీతంగా ముక్కు కారిపోతుందండి. అది ఎలా ఉంటుందంటే ముక్కుకి వరదలు వచ్చాయి అని చెప్పచ్చండి సింపుల్గా. ఒకటే అసలు ముక్కు తల వంచడం ఆలస్యం, నీళ్లు కారిపోతూనే ఉంటాయండి ముక్కులోంచి. మరి అయితే నేను అప్పుడు నాకు వచ్చినప్పుడు నేనేం చేశాను అంటే అదేమిటి ముక్కు బాగా కారిపోయిందండి. అసలు కూర్చున్నట్టే టవల్ తడిసిపోయింది. అసలు ముక్కు ఇలా వంచడం ఆలస్యం, తల వంచినా వంచకపోయినా అలా కారిపోతూనే ఉండండి. సరే, బయటికి వెళ్దామంటే ఓ పక్కన మంచు, ఇంకో పక్కన వాతావరణం అనుకూలంగా లేకపోవడం, బయటికి వెళ్ళడానికి వీలు లేకుండా పోవడం, ఇంట్లో ఉన్న మందులు ఏం వేయడానికి వీలు లేకుండా అయిపోవడం, ఏమయ్యాలో తెలియదు, కన్ఫ్యూజన్గా ఉంటుంది. సరే, అటువంటి సమయంలో మనం కొన్ని పాత పద్ధతులను కనుక ఫాలో అయితే, నేను ఫాలో అయ్యాను కాబట్టి నా అనుభవంతో తెలుసుకుని ఇవి తినడం వల్ల జలుబు భారాలు తగ్గి తొందరగా ఈ జలుబు భారం వల్ల జ్వరం కూడా రావడానికి అవకాశం ఉంటుందండి. అయితే ఈ జలుబు భారాలను ఏం చేసింది ఏమిటి అంటే, ఇదిగోండి మీ ఎదురుకుండా ఒక డబ్బా చూపిస్తున్నాను. ఏమిటి అనుకుంటున్నారు? ఇది వెల్లుల్లిపాయలు, ఎండుమిరపకాయలు, జీలకర్ర, ఉప్పేనండి. ఇది వేసి ఇలా పొడి కొట్టి పెట్టుకున్నాను. ఇలా మంచి అరోమా వస్తుందండి. ఈ జలుబు భారాలకి చాలా బాగా పనిచేస్తుంది. వేడి అన్నంలో ఇది వేసుకుని కొద్దిగా నెయ్యి వేసుకుని తింటే కనుక మనకి లోపల ఉన్నటువంటి జలుబు వల్ల వచ్చే వైరస్ ఏదైతే ఉందో అరోమా పోకుండా ఉండడానికి మూత పెట్టేస్తున్నానండి. జలుబు వల్ల వచ్చే వైరస్ ఏదైతే ఉందో దాన్ని చంపేయగల కెపాసిటీ వెల్లుల్లిపాయకు ఉందండి. తర్వాత ఇంకొకటి చూపిస్తానండి. ఈ జలుబు భారాలు తగ్గించగల కెపాసిటీ దానికి ఉందని చెప్పాను. వెల్లుల్లిపాయ బాగా ఒళ్ళు నొప్పులుగా ఉండి, జలుబు భారంగా ఉండి, తలభారంగా ఉండి, అసలు ఒళ్ళంతా బరువెక్కిపోయినప్పుడు ఇంకొక పద్ధతి కూడా పాత పద్ధతి ఏనండి చెప్తున్నాను. వెల్లుల్లిపాయలు పులుసు పెట్టుకున్నట్లయితే, అంటే వెల్లుల్లిపాయలు ఎక్కువ తీసుకుని బాగా అసలు ముక్కు కారిపోతుంది, తలనొప్పి, భారం, కూర్చోలేకపోతున్నాను, నుంచోలేకపోతున్నాను, నరకం చూపించేస్తుంది అనుకున్నప్పుడు మాత్రమే వెల్లుల్లిపాయ పులుసు చేసుకుని కనుక తీసుకున్నట్లయితే జలుబు భారం తగ్గడంతో పాటు ఒళ్ళు బరువు కూడా తగ్గుతుందండి. తెల్లారేటప్పటికి ప్రాణం తేలిక పడుతుంది. తిన్న ఒక 5-6 గంటల్లో ఆ తేడా కనిపిస్తుందండి. వెల్లుల్లిపాయ పులుసు కూడా చాలా బాగా పనిచేస్తుంది. అది ఒకసారి నేను చూపిస్తాను మీకు వీలున్నప్పుడు. ఇదండి, ఇది నేను ఓన్గా తయారు చేసుకున్నటువంటి శొంఠి పొడి అండి. ఆ రోజు జలుబు వచ్చినప్పుడు నేనేం చేశానంటే ఒక గుప్పెడు అన్నంలో ఈ వెల్లుల్లిపాయ పొడితోటి అన్నంతో తిన్నానండి. ఇది దీంతో ఆ తర్వాత ఈ శొంఠి పొడితో కూడా అన్నం తిన్నానండి. అలాగే
ఒక ముద్ద 2 ముద్దలు శొంఠి పొడి అన్నం తిని, ఒక ముద్దేమో వెల్లిపాయ పొడితో తిని, అంటే కొద్దిగానే తీసుకున్నానండి ఆహారం ఆ రోజు. ఈ జలుబు భారం వల్ల అరుగుతుందో లేదో అనే భయంతో ఈ అరోమా పోకుండా ఉండడానికి మూత పెట్టేస్తున్నా. మనం సొంతంగా తయారు చేసుకుంటే మంచి అరోమా ఉంటుందండి. అయితే ఈ జలుబు భారం తగ్గడానికి పెద్దవాళ్ళు ఒక పద్ధతి చెప్పారండి. ఏమిటంటే ఇది వేడివేడి అన్నంలో కొద్దిగా గోరువెచ్చని పాలు పోసుకుని దాంట్లో కొద్దిగా బెల్లం ముక్క వేసుకుని తింటే కనుక జలుబు భారం తగ్గుతుందండి. అలాగే ఇంకొకటి చూపిస్తానండి. ఇది కూడా మీకు చూపించాలి, ప్రతిదీ ఇవాళ చూపించాలనుకున్నా. ఎందుకంటే ఈ సీజనల్ ఎఫెక్ట్ ఎక్కువగా ఉండి జలుబు భారాలు ఎక్కువైపోయి నరకం చూపిస్తున్నాయండి. ఇదిగోండి, ఇది కరివేపాకు పొడి అండి. కరివేపాకు నేనేం చేశానంటే మామూలుగా ఎండబెట్టేసి మిక్సీ పట్టేశానండి కచ్చాబద్దగా. దాంట్లో కొద్దిగా వెల్లుల్లిపాయలు, తర్వాత జీలకర్ర, 2 ఎండుమిరపకాయలు, కొద్దిగా మిరియం వేసి పొడి చేసుకున్నానండి. ఇది కూడా చాలా బాగా పనిచేస్తుందండి. ఇందులో ఏ మెథడ్ అయినా సరే బ్రహ్మాండంగా పనిచేస్తుంది జలుబు భారాలకి. జలుబుల వల్ల వచ్చే జ్వరాలను కూడా కంట్రోల్ చేస్తుందండి. ఇలాగనమాట. ఇంకొకటి చూపిస్తానండి. ఇది పాత పద్ధతులే నేను అనుసరిస్తానండి. దానివల్ల ఏమిటంటే న్యాచురల్ మెథడ్స్ ఏవైతే ఉన్నాయో అవి ఒంటికి మేలు చేస్తాయండి. అలాగే ఎటువంటి సైడ్ ఎఫెక్ట్లు రానివ్వవు. అందుకని న్యాచురల్ మెథడ్స్ ఆల్వేజ్ బెస్ట్ అని చెప్పడానికి కారణం అదండి. ఇదండి నేను బ్లాక్ పెప్పర్ పౌడర్ అండి. ఇదిగో చూడండి, నేను పొడి చేసి పెట్టుకున్నానండి. ఇది కూడా ఒక ముద్ద అన్నంలో కలుపుకుని తిన్నా సరే, లేదు అంటే పాలల్లో వేసుకుని కొద్దిగా పసుపు వేసుకుని ఎక్కువ వేసుకోకూడదండి. మిరియాల పొడి ఎక్కువ వేసుకుంటే జలుబు మీద వచ్చే జ్వరం, అలాగే దగ్గు, జలుబు అన్నీ కోసేస్తుందండి. అలా గ్యాస్ని తగ్గిస్తుంది. ఇంకొక విశేషం చెప్పమంటారా, కొలెస్ట్రాల్ని కూడా తగ్గిస్తుందండి. దీనివల్ల అంత మంచి ఉపయోగం, ఆకలిని పుట్టిస్తుందండి. అలాగే ఇంకొకటి కూడానండి, ఇది మిరియాలు, తర్వాత 1-2 మిరియాలు ఎక్కువ వేసుకోకూడదండి. పొడి కొద్దిగా వేసుకోవాలి. ఎక్కువ వేసుకుంటే మళ్ళీ అది వేరే ఎఫెక్ట్ అవుతుంది, వేడి ఎక్కువైపోతుంది. అందుకని కొద్దిగా మిరియాల పొడి, ఆ తర్వాత కొద్దిగా పసుపు, కొద్దిగా బెల్లం వేసి ఉండకట్టినా సరే, ఉండకట్టుకుని ఒక్కొక్క ట్యాబ్లెట్ లాగా చిన్న ట్యాబ్లెట్ లాగా వేసుకున్నా సరే, లేదంటే చక్కగా పాలల్లో కలిపేసుకుని తాగినా సరేనండి. అలా చేయడం వల్ల కూడా ఈ ఉండగట్టుకుని ఇవన్నీ ఆరబెట్టుకుని ఇవన్నీ కంటే కూడా పాలలో వేసుకుని డైరెక్ట్గా తాగేస్తే జలుబు భారాలు తగ్గుతాయండి. ఆ తర్వాత ఇంకోటండి, ఆకలి మందగిచ్చినప్పుడు నేను గతంలో ఒక ఆకు చెప్పానండి. ఆకలిని పెంచి ఆకుకూర అని చెప్పి నేను ఒక వీడియో పెట్టానండి. దాని పేరు చెన్నంగి ఆకు అండి. అది సీజనల్గా వచ్చే జలుబు భారాలని తగ్గిస్తుంది, అలాగే తలనొప్పిని తగ్గిస్తుంది. ఆకలిని, జలుబు భారం వల్ల ఆకలి ఉండదండి, అటువంటి ఆకలిని మళ్ళీ పునరుత్తేజం చేస్తుందండి, ఆకలిని పెంచుతుందండి. ఇలా చెప్పుకుంటూ పోతే చాలా చాలా బెనిఫిట్స్ ఉన్నాయండి. మనకి ప్రకృతిలో దొరికేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో వాటిని కనుక తీసుకున్నట్లయితే, అంటే మెడిసిన్స్ తీసుకోవద్దని కాదు, మెడిసిన్ అవసరమైనప్పుడు తీసుకోవాలి, కానీ న్యాచురల్ మెథడ్స్ ఈజ్ ఆల్వేస్ బెస్ట్. ఎందుకంటే మన పురాతన కాలం నుంచి ప్రతిదీ కూడా వాడడంలో ఉద్దేశం ఏమిటి అంటే వాళ్ళ అనుభవంతో చెప్పినవేనండి. ఋషులు చెప్పని, పెద్ద పెద్ద శాస్త్రవేత్తలు చెప్పని ఆయుర్వేదంలో, వైద్య విధానంలో ఇంగ్లీష్ మందు మంచిదే, ఆయుర్వేదము మంచిదే, కానీ పాత పద్ధతికి వచ్చేటప్పటికి దీనివల్ల సైడ్ ఎఫెక్ట్లు తక్కువ ఉంటాయి. కాబట్టి న్యాచురల్ మెథడ్ ఈజ్ ఆల్వేస్ బెస్ట్ నేను అనుకుంటున్నానండి. ఈరోజు నేను మీకు గతంలో ఒకటి చెప్పానండి, స్ప్రౌట్స్, ఫెనుగ్రీక్ స్ప్రౌట్స్ ఉన్నాయి కదా, అంటే మెంతులో మొలకెత్తినప్పుడు కూర చేసి పెట్టానండి, నేను తిన్నాను. అది చాలా బాగుందండి. ఈ జలుబు భారాలు వచ్చినప్పుడు, ఒంట్లో బాగున్నప్పుడు డాక్టర్స్ దగ్గరికి వెళ్ళడం కామనే కదా, వాళ్ళు ఏదో మందులు వస్తారు. మందులతో పాటు కొన్ని మందులకి గ్యాస్ ప్రోడక్ట్ అవుతుందండి, మనకి తెలియకుండానే గ్యాస్ ప్రోడక్టే విసిగిచ్చేస్తుందండి. అది ఎంతలా విసిగిస్తుందంటే ఎక్కడి నుంచినా కూర్చున్నా ఎప్పుడు పడితే అప్పుడు అపానవాయువులు వస్తూనే ఉంటాయండి. అలా కాకుండా ఈ ఫెనుగ్రీక్ కూర నేను నిన్న చేశానండి. అది తిన్న దగ్గర నుంచి మరి లోపల ఏమి సెట్ అయిందో నాకైతే తెలియదు, కానీ ఈ గ్యాస్ని కూడా తగ్గించిందండి. ఇంకా అసలు సౌండ్స్ లేవండి, ఇప్పుడు అపానవాయువులు అనేవి అసలు లేవు, హాయిగా ప్రాణం రిలాక్స్డ్గా ఉంది. ఏమీ చేసింది లేదండి, సింపుల్ మెథడ్స్ ఏనండి. వెల్లుల్లిపాయ పాలల్లో కూడా మామూలుగా వెల్లుల్లిపాయ దంచేసి 1-2 తప్పితే ఎక్కువ వేయకూడదు,
వేసి పాలల్లో మరిగించి ఆ పాలను తాగినా కూడా కొద్దిగా పంచదార బెల్లం ఏదో ఒకటి వేసుకుని అది తాగినా కూడా జలుబు భారాలు తగ్గుతాయండి. వెల్లుల్లిలో ఒక రకమైనటువంటి ఎంజైమ్ ఉంటుందండి, ఒక రకమైనటువంటి పదార్థం ఉంటుంది, దానివల్ల ఈ వైరస్ని చంపేస్తుందండి. అందుకే వెల్లుల్లితో చేసినటువంటి గర్భవతులకి డెలివరీ అయిన తర్వాత అంటే బాలింతలకి పాలు బాగా పడాలని వెల్లుల్లిపాయ పొడితో కూడా చేసి పెడుతూ ఉంటారండి. వెల్లుల్లిపాయ ప్రత్యేకంగా ఈ పొడిల్లా చేసి పెడుతూ ఉంటారండి. అది ఒంటికి మంచిది, అలాగే ఒంటిని ఆరబెడుతుంది, అన్ని రకాలుగాను ఉపయోగపడుతుందండి. నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.